야 좋았지. 또 생일이다. 우리 얼굴 보여 지금? 보이지? 보여. 지금 그 댓글 때문에 그럴 거야. 아니야. 아니야? 원래 이래? 이거 좀 그럴 수 있지. 리얼스. 근데 그거 이렇게 할 수 있지 않아? 아니야. 저거 괜찮아. 저거 댓글 채울 수 있어. 화내. 오케이. 이 두 개나 있기 때문에 일단은 한번 보여줄까? 언제 닦을 거야? 곧. Let's go. 아니야, 그 정도 아니야. I'm with you. 뮤직뱅크. 진행의 아직 그 진행의 그 모드 되어 있어. 겸손까지. 중간 가끔 봤어. 다는 못 봤어. 미안해. 근데 리버스 봤어. 어느 정도는 봤어. 나도 지금 리버스 봤어. 조금. 아니 다 봤어. 다 봤어? 미안. 그건 진짜 대단하다. 아니 아무튼 근데 오늘 가지고 시진이 진짜 고맙다는 얘기 해주고 싶었고요. 저희 1230. 안 적혀 있어. 2024년 11월 22일 아주 의미 있는 날. 근데 진짜 너 생일이 딱 박혀 있는 게 이거 진짜 찐이다. 그냥 될지 안 될지 모르겠지만 거기다 NCT 드림이면 하면서 하는 것도 좀 약간 처음이기도 하고. 맞아요. 오늘 새로운 무대 보여주세요. 여러분들 플라잉 키스 어떠셨나요? 나너 약 먹어야 되는 거 아니야? 지금 여기 보이는 비주얼. 어. 그게 포인트라고. 코에 팝콘 묻었어요. 근데 나 진짜 너 생일에서 괜히 한 말은 아닌데 오늘 플라잉 키스 때 너 약간 표정 진짜 그거 때문에. 그거 때문이야? 나 어리게 생각하. 나는 지금 어리다. 약간 나 지금 회춘. 우리 매니저 누나 딱 나한테 이 말했어. 사진 보니까 되게 좀 어려졌다. 정말 잘한다. 터질 때가 있어. 진짜 한 20번을 연속해. 맞아. 진심을 다해 우리 지성이 위로업 생각합니다. 아무튼 그 진짜 이 앨범 아까 뭔가 좀 시간이 촉박해서 말 다 못했지만 이 앨범을 뭔가 준비하는 과정도 뭔가 어떻게 보면 진짜 오랫동안 준비를 했고 그렇게 쉽지는 않았던 것 같은데 직원 형 좀 감동이었어요. 맞아. 진심. 그래서 그럼 어제 첫 챔피언 이제 그니까 처음으로 우리가 엊그제 그니까 느낌 알잖아. 느낌. 미안. 조심하자. 잠깐만. 그리고 나 아까 수 있었다고 감사합니다 하나고 두 번째는 아까 우리 그 MC가 멋있는 게 감사해. 두 번째는 좋아해. 또 인터뷰할 때 내 쪽에 영상 편집이었어. 좋았어. 편집이었어. 너무 영상 편지였어. 진짜 우리 아무튼 오늘 받은 힘으로 다들 왜 이래? 양쪽 애들 공기가 나네. 진짜 먼지가 지금. 아무튼 오늘 받은 힘으로 바이바이. Thank you. 안녕.